తెలంగాణ రాష్ట్రాన్ని వరదలు ముంచెత్తుతున్నాయి. ఈ రోజు కూడా తెలంగాణలో వర్షాలు కొనసాగే అవకాశం ఉందని వాతావరణ శాఖ హెచ్చరించింది. ఎడతెరిపి లేకుండా కురుస్తున్న వర్షాలతో జనజీవనం అస్తవ్యస్తంగా మారుతోంది. వాగులు, వంకలు పొంగిపొర్లుతున్నాయి. ఇప్పటికే తెలంగాణ రాష్ట్రంలోని చాలా గ్రామాలకు రాకపోకలు నిలిచిపోయాయి. గోదావరి ఉధృతి కూడా కొనసాగుతోంది. ఉమ్మడి వరంగల్ జిల్లాలోనూ వరదలు జనజీవనాన్ని అస్తవ్యస్తం చేస్తున్నాయి. వరంగల్ నగరంలో ఇప్పటికే పలు లోతట్టు ప్రాంతాలు జలమయం కాగా ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. మరోపక్క ములుగు జిల్లాను కూడా వరదలు ముంచెత్తుతున్నాయి. ములుగు జిల్లాలో ప్రమాదకర స్థాయిలో రామప్ప చెరువు రహదారిపైన ప్రవహిస్తోంది. మేడివాగు కూడా ఉధృతంగా ప్రవహించడంతో ములుగు, ఏటూరు నాగారం మధ్య రాకపోకలు నిలిచిపోయాయి. రామప్ప చెరువుకు వరద నీరు పోటెత్తడంతో నీటి మట్టం 40 అడుగులకు పైగా చేరింది. రామప్ప నీటి సామర్థ్యం 2.91 టీఎంసీలు కాగా ప్రస్తుతం 4.27 టీఎం నీటి మట్టం ఉందని, వరద మరింత పెరిగే ప్రమాదం ఉన్న కారణంతో 20 గ్రామాలకు ప్రమాదం పొంచి ఉందని అధికారులు అంటున్నారు. దీంతో 20 గ్రామాల ప్రజలను సురక్షిత ప్రాంతాలకు తరలిస్తున్నారు. ఇక వర్ధన్నపేటలోని కోనారెడ్డి చెరువుకు గండిపడటంతో ఖమ్మం, వరంగల్ ప్రధాన రహదారి మీద రాకపోకలు నిలిచిపోయాయి. కోనారెడ్డి చెరువు ప్రభావంతో ఆకేరు వాగు వరద ముంచెత్తుతోంది. దీంతో జిల్లాలోని నెల్లికుదురు, చిన్నగూడూరు, నరసింహులపేట, మరిపెడ మండలాల గ్రామాలకు వరద నీరు ముంచెత్తే ప్రమాదముందని, వారంతా అప్రమత్తంగా ఉండాలని అధికారులు సూచిస్తున్నారు. మరోపక్క చిన్నబోయినపల్లి, షాపల్లి గ్రామాల మధ్య బ్రిడ్జ్ వరద ఉధృతికి కొట్టుకుపోతోంది. కటాక్షపూర్ చెరువు ఉధృతంగా ప్రవహిస్తూ ఉండటంతో రాకపోకలు నిలిచిపోయాయి. ములుగు జిల్లా గోవిందరావుపేటలోని గుండ్ల వాగు ప్రాజెక్టు ఇప్పటికే నిండుకుండలా మారింది. ప్రాజెక్టు సమీప ప్రాంత ప్రజలను వరద ముంచెత్తే ప్రమాదం ఉండటంతో వారిని సురక్షిత ప్రాంతాలకు తరలించారు. ములుగు జిల్లా ఏటూరు నాగారం మండలం రామన్నగూడెం పుష్కరఘాట్ వద్ద గోదావరి ఉధృతి కొనసాగుతోంది. దీంతో దిగువకు వెళ్తున్న వరదతో భద్రాచలం వద్ద గోదావరి పోటెత్తుతోంది. శాంతించినట్లు శాంతించి గోదావరి మరోమారు ఉగ్రరూపం దాల్చడంతో ఉమ్మడి వరంగల్ జిల్లా, ఖమ్మం జిల్లాల్లో పరిస్థితి దారుణంగా తయారైంది. వేలాది ఇళ్లు జల దిగ్బంధంలో చిక్కుకుపోవటమే కాకుండా పంట పొలాలు నీట మునిగాయి. ప్రజలు నిరాశ్రయులయ్యారు. అధికార యంత్రాంగం యుద్ధ ప్రాతిపదికన చర్యలు చేపడుతున్నా ఒక పక్క వర్షాలు, మరోపక్క కరోనా ప్రభావం, మరోవైపు అరకొర వసతులతో సహాయక శిబిరాల్లో ప్రజలు ఇబ్బందులు పడుతున్నారు.